ายจากบ้าน หัวใจนั้นกลับเปลี่ยนแปลงละนา ชายเอ๋ย ไปขอสู้อยู่ต่างแดน ไปขอแฟนอยู่ต่างที่ อย่าปล่อยวางคนทางนี้ อ้ายหาวิธีดอกลืมกัน โอ้ย ชายเอ๋ย ถ้อยสัญญาสองเฮานั้น เว้าต่อกันเป็นพันหน บ่อยากเชื่อว่าใจคน สิลืมได้ดอกง่ายดาย คนมีแฟนหลายเขาว่าเสียใจบ่เป็น อ้ายทำให้เห็น เมื่อมีสาวเขาคิวรอ น้องเสียน้ำตา แต่อ้ายนั้นดันหัวเราะ คนใหม่ยืนรอ คนเก่าบ่ง้อบ่แคร์ คนใหม่ยืนรอ คนเก่าคือน้องนั่นเนาะ อ้ายบ่ง้อบ่แคร์ โอ้ย ชายเอ๋ย น้องบ่มีดอกทางแก้ ต้องยอมแพ้ยอมเสียใจ จากมื้อนี้เป็นต้นไป สิตั้งใจลืมคือกัน ชายเอ๋ย อยากแต่ใจเคยผูกพัน ลืมอ้ายนั้นคงบ่ง่าย ว่าสิลืมเนาะยามใด น้ำตาไหลอยู่เลียงเลียงละนา เสียงปรบมือดังๆ เป็นกำลังใจกับลูกหลานแน่ครับพี่น้องครับ กับผลงานใหม่ปีที่ 8 หมอลำใจเกินร้อย มื้อนี้ตั้งแต่ต้นจนจบรายการ หากมีบ่อนใดผิดพลาด ขอกราบประทานอภัย บ่อนใดดีให้พี่น้องย่องตื่มครับ ขอบพระคุณพี่น้องทุกๆ ท่านที่สละเวลามาให้กำลังใจมื้อนี้ครับ ขอบพระคุณพระประแดงโปรโมชั่น ขอบพระคุณพี่น้องแฟนคลับแฟนเพลงทุกชมรม โดยเฉพาะอย่างยิ่งพี่น้องผู้สนับสนุนทางไลฟ์สดนะครับ มื้ออื่นเฮาไปต่อกันอีกมื้อหนึ่งอยู่พัทยาสาย 3 ครับ ช่วงนี้บ่มีหยังสิมาตอบแทน บ่มีหยังสิมาฝากพี่ฝากน้องนะครับ ตอบแทนน้ำใจไมตรีของพี่ของน้อง นอกจากเสียงเพลงเสียงลำ พาพี่น้องเต้ยยาวๆ สาวใหญ่ๆ กับทีมงานหมอลำใจเกินร้อยครับ ขอเสียงคนมักเต้ยหน่อยเร็ว เต้ย เห็นกันทุกเมื่อไม่เบื่อคำหวาน เห็นกันทุกวันดีใจ เห็นกันไม่นานเท่าไร เห็นกันไม่นานเท่าไร สอนรักเข้าปากส่งในหัวใจดวงนี้ดูสิเต้นจัง คิดมันมาดังตึงตังชักเป็นเช่นไฟอยู่ในกองฟาง เพราะความมันเป็นเชื้อเพลิง เธอพ่อกันพ่อพอเด้อ เด้อ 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 ชายเด้อ เด้อ เด้อ ชายเด้อ ขอนำเด้อ อย่าได้ล่วงล้ำมาทำให้เดือดร้อน ที่ถูกต้องควรคิดติดต่อ สองคนเฮาก็ต่างเป็นวัยรุ่น คนของเฮา เฮาควรคิดที่ สมัยยุคนี้วัยรุ่นวุ่นวาย ผู้ชายเปรียบเหมือนข้าวเปลือกเกิดได้ในเรื่องที่ลุ่มที่ดอน ผู้หญิงนั้นเปรียบปราสาทถูกน้ำสามัญเล่นอยู่เสียก่อน ผู้ชายเปรียบเหมือนกับไฟก่อตั้งอยู่ใกล้ไม่หมดแน่นอน ความรักวัยรุ่นยุคใหม่คืนอยู่กันไปมันก็ไม่ถาวร รักจริงบอกพ่อแม่ก่อนมั่นใจแน่นอน แล้วค่อยแต่งน้องของ มองหาบ่แพงมันก็พี่ ขอมองหาบ่แพงมันก็พี่ คันมาขอมื้อนี้สยองเอิ้นว่าผัว วัยรุ่นโง่ก็บอกซัวเสียหายเกินสิบห้า จะเรียกคนความหลง คันใจได้ละสมใจทุกสิ่ง คันใจได้ละสมใจทุกสิ่ง อยากจะเปิดที่หนึ่งละมีมาที่นี่ เฮ็ดแบบนี้มันเป็นที่ทำลายผู้เสียหายที่นี่ กลุ่มนะคะความรักมองใหม่ คนสอนเสียไปทำไงกันดี มีเอาอ้ายลูกแก้วหาพ่อไม่มี ผิดไปแล้วตัวเรานี่ ผิดไปแล้วตัวเรานี่ ในชาตินี้รับกรรมต่อไป หากละมานมาพ่อแม่ผู้เฒ่าผู้แก่เสียอกเสียใจ วัยรุ่นไม่เกรงขาม ชิงสุกก่อนหามทำเป็นไวไฟ มีลูกจะทำยังไง ลูกน้อยจะทำยังไง มันเสียหมดวงตระกูลเด้อ ตระกูลเด้อ แฟนคลับหมอลำใจเกินร้อยเสียงดังๆ ได้แล้ว พี่น้องเสียงปรบมือให้กับศิลปินพระเอกนางเอกหมอลำใจเกินร้อยแน่ ส่งท้ายให้พี่น้องมีความสุขหลายๆ ครับ